వెల్కమ్ టు ద లాస్ట్ డే వ్లాగ్ ఆఫ్ కేరళ టూర్. ఈరోజు లాస్ట్ డే, సాయంత్రం ట్రైన్ ఉంది. ట్రైన్ ఎక్కేస్తున్నాం. వాళ్ళందరూ ఇప్పుడు బ్రేక్ఫాస్ట్కి వెళ్తున్నారు. అందరు అదే పరిస్థితి. ఇక్కడ ఫుడ్ ఎవ్వడికి ఎక్కలేదు. సో అదనమాట సంగతి. ఈరోజు లాస్ట్ డే. ఈరోజు సైట్ సీయింగ్, షాపింగ్ మళ్ళీ వచ్చిందో అది కంప్లీట్ చేసుకొని ఇంకా సాయంత్రంగా ట్రైన్ ఎక్కేసి రేపు మధ్యాహ్నం కల్లా విజయవాడ వెళ్ళిపోతాం. సో అది బ్రేక్ఫాస్ట్కి వెళ్తున్నాం ఇదే హోటల్లో. నిన్న పర్లేదు, డిన్నర్ యావరేజ్ కింద అయినా మామూలు బయట నుంచి తెచ్చుకున్నారు. సో ఈరోజు వెళ్ళి బ్రేక్ఫాస్ట్ చేయాలి. ఇప్పుడే సైట్ సీయింగ్కి బయలుదేరాం. సైట్ సీయింగ్కి ఇప్పుడే బయలుదేరాం అనమాట. ఎక్కడికి అదేదో ఫోర్ట్కి వెళ్తున్నాం. పొద్దున్నే నీకురా. ఇప్పుడు టైం ఎంత అయింది? 9:30 అయిందిరా. మరి పొద్దున్నే కాదు, పొద్దున్న 9:40 ఇంకా క్లియర్ గా ఉండాలి. ఫస్ట్ టైం చర్చ్కి వెళ్తున్నాం. చర్చ్ అంట. ఏవో ఇక్కడ షాపింగ్ జోన్ ఉంది మొత్తం. ఇక్కడ షాప్ చేస్తూ ఉన్నారు అందరూ. ఏవేవో అంటే చిన్న చిన్న ఫ్రిడ్జ్ మ్యాగ్నెట్స్. నేను హ్యాండ్కి ఏవో బ్రాస్లెట్స్ లాంటివి ఏవో కొనుక్కున్నా. ఊరికే మొన్న ఆరెంజ్ మూవీ రిలీజ్ అయింది కదా, దాని ఎఫెక్ట్ అనమాట. ఊరికి అందుకు తీసుకున్నాను. ఇక్కడ టాయ్స్ ఉన్నాయి, వెనకాలంతా యాక్సెసరీస్ అన్నీ ఉన్నాయి. ఈ ఏరియా ఏంటో నాకు తెలియదు కానీ ఇక్కడ హౌస్ కానీ మొత్తం లొకేషన్ అంతా బాగుంది అసలు. చాలా మంది ఫారినర్స్ ఉన్నారు. వాళ్ళకి మన ఇండియాలో ఉండే వీళ్ళు ఎంటబడి అమ్ముతున్నారు. రోడ్ మాత్రం సూపర్ ఉంది అసలు. అలా వెళ్తుంటే అది ఇగో ఇవే మొత్తం షాపింగ్ ఇదే. ఇదే చర్చ్. చాలా ఎక్సైటెడ్గా ఉంది. ఫర్ ద ఫస్ట్ టైం ఐఎమ్ గోయింగ్ ఇన్ టు ఎ చర్చ్. మూవీస్లో చూడటమే చర్చ్ని. ఫస్ట్ టైం గోయింగ్ ఇన్ టు ఎ చర్చ్. ఇక్కడ కూడా అంతే, మనం చెప్పులు హెడ్ చేయాలనుకుంటాం. అందులానే సేమ్ కల్చర్. చెప్పులు హెడ్ చేసి మనం కూడా ముందుకు నడుద్దాం. సేమ్ మనం సినిమాలో ఎలా చూస్తాం అంతే ఉంది. కాకపోతే వేర్ ఈస్ జీసస్ ఇన్ లవ్ మెమరీ విత్ చార్లీ ఎవరో. వాస్కోడి గామా టోంబ్ ఏదో ఉంది ఇక్కడ చూడండి. ఇదంట. ఇదేంటి మ్యామ్ ఇది? వాస్కోడి గామా టోంబ్ అంటే ఓకే ఓకే. వాస్కోడి గామా టోంబ్ ఇది సమాధి అంట. టోంబ్ అంటే అమ్రీన్ ఏదో చూపించేద్దాం. సర్ప్రైజ్ బాక్స్. ఎవరికైనా వెళ్ళి ఇది ఓపెన్ చేయండి. ఇదిగోండి బీచ్ రోడ్ అంట. బీచ్కి వెళ్తున్నాము. భలే ఉన్నాయి ఇల్లులు అవన్నీ. కాంటి కొట్టుకొని తినచ్చు.
కానీ ఇంట్లో వాళ్ళు మనల్ని కొడతారు, సో అందుకని లైట్ తీసుకున్నాం. అందుకే మనం తీసాం. రిస్క్ లేకపోతే జీవితంలో దొరికేది రస్క్ మాత్రమే అని మౌంటైన్ డ్యూ యాడ్లో చెప్పారు. సో ఇదేంటిది, పందాల్ కేఫ్ అండ్ డైలీ అంట. పందాలా? అరే ఇదేదో భలే ఉందిరా. కేఫ్ అంటే ఇది. అబ్బా ఎంత బాగుందో తెలుసా మీకు. కేఫ్ ఎంత బాగుందో, అదేదో 1970s 1980s కేఫ్ లాగుంది. బీచ్కి వెళ్తున్నా ఇప్పుడు. అబ్బో మామూలుగా లేదు బీచ్. దూరం నుంచి, దగ్గర నుంచి ఇక్కడ మామూలు ఫోటోలు రావు. దిస్ ఈస్ బీచ్, కేరళ కొచ్చిన్. వెళ్ళను. బీ కేర్ఫుల్ అంటున్నారు. Don't take back here anta. Arabian నైట్ లెగ్సి జాగ్రత్త. ఎవరు వెళ్ళా మన వాళ్ళందరూ ఇక్కడ. ఓకే మ్యామ్. అది మన ఆడియన్స్ చిరాకిచ్చుకుంటారు బీచ్కి రావాలంటే. కరెక్టే లే, ఎవడెవడో పోస్తాడు అట్లా అని మొత్తం. జస్ట్ కాళ్ళ వరకు తడుపుకుంటావా? అదే మీ ఇంట్లో ఉండే తొట్టు కాదురా నాన్న, సముద్రం. ఇది లాస్ట్ లో ప్రభాస్ తప్పించుకుంటాడు కదా షిప్. అదే ఐ మీన్ తప్పించుకోలేక వాటర్ లో పడిపోయి తర్వాత మనకి తప్పించుకున్నాడు చూపిస్తారు కదా, ఇదే ఆ షిప్. రాధేశ్యామ్, జై రాధేశ్యామ్. సెల్సియస్ నెల్సన్ అంటే దాని పేరు. ఇక్కడ ఎక్కడో ముందు తెచ్చి ఆపారు, మా వాళ్ళందరూ కూర్చుంటున్నారు ఇక్కడ. క్రూజ్ ఇది మన ఇండియాలో ఫస్ట్ టైం. ఇది ఇండియాలో ఫస్ట్ టైం క్రూజ్ కదా, ఫస్ట్ ఎవర్ క్రూజ్ ఇది. అవునా? ఇది లాస్ట్ టైం భువన్ వెళ్ళాడు దానిలో. భువన్ నీకే ఇది చూడు బ్లాగ్ లో చూపిస్తున్నా. మేము చూసాం క్రూజ్. వి సా ద క్రూజ్ బ్రో. అరే నువ్వు ఎక్కువ కావాలంటే నువ్వు హార్డ్ కోర్ షాపింగ్ అయిపోయిన తర్వాత మళ్ళీ హోటల్కి వెళ్ళడానికి బస్ ఎక్కారు. షాపింగ్ చేస్తారు, రోడ్ షాపింగ్ బాగా చేస్తారు. షాపింగ్ అంట, అందుకని బస్సు ఆపి మమ్మల్ని ఇక్కడికి తీసుకొచ్చారు. గర్ల్స్ కొనాలండి. కసవు కడ అంట దీని పేరు. తప్పు బలిగానో తెలీదు. కసవు కడ అదే ఉంది మామూలుగా అయితే. మరి దాన్ని ఇంకా ఎలా స్టైలిష్గా తెలుగు యాక్సెంట్లో ఎలా బాధించాలో నాకు తెలియదు. ఇటువైపు గర్ల్స్, ఇటువైపు గర్ల్స్ అటు, బాయ్స్ అటు. షాపింగ్ స్టోర్కి వచ్చాను చెప్పా కదా, ఇది గర్ల్స్ జోన్ సెక్షన్. శారీస్ అందరు చేస్తున్నారు ఇక్కడ, బిల్లింగ్ చేస్తున్నారు వీళ్ళైతే షాపింగ్ చేస్తున్నారు. నేను ఆల్రెడీ చేసేసాను షాపింగ్. మమ్మీకి తీసుకున్నా ఒకసారి, సర్ప్రైజ్, మమ్మీకి తెలియదు. సో అది నాది ఇంకా బిల్లింగ్ అవ్వలేదు, జస్ట్ ఇంకా మ్యామ్ మాట్లాడి చేపిస్తున్నారు. అది నా షాపింగ్ అయిపోయింది. మమ్మీకి తీసుకున్నది బిల్లింగ్ చేపిస్తున్నారు ఇండివిజువల్గా. 40 రూపీస్ తగ్గిస్తున్నారు ఒక్కొక్కరికి ఒక్కొక్కసారి. ఎంత పెద్ద డిస్కౌంట్ చేశారు అసలు, చాలా పెద్ద డిస్కౌంట్. కానీ స్టోరు మొత్తం ఐటమ్స్ కానీ మొత్తం రేంజ్ బాగుంది, కలెక్షన్.
లిమిటెడ్గా ఉన్నా కూడా కలెక్టివ్ రేంజ్ ఉంది, బాగుంది. వీడియో విన్యాసాలు చేస్తున్నది స్టోరీ వచ్చి కింగ్స్. ఎక్కడ కింగ్స్? కింగ్స్ అని మా ఎన్జిఐఎస్ గేమ్, అది ఎన్జిఐ స్టూడెంట్స్ అందరికీ గేమ్ అది. అది నేను మీకు ఈసారి చూపిస్తాను. మీరు అదే సరే, ఓకే, సరే అండి. ఇదిగోండి లేడీస్, ఇది కసవు కడ. అమ్మో, నాకు ఈ పేరు అసలు నేను కరెక్ట్ చదువుతున్నాను లేదో కూడా నాకు తెలియదు. బాగున్నాయి ప్రైసులు కూడా చాలా బాగున్నాయి. ఇది అబ్బాయిలు, ఇటువైపు నుంచి వెళ్దాం దాస్తానుక. ఇటువైపు అబ్బాయిలు డిస్కౌంట్ ఇస్తారు. అమ్మో, చాలా పేరు చెప్పు డిస్కౌంట్. ఇది బాయ్స్ది, ఇటువైపు మొత్తం బాయ్స్. ఇంకా బస్ ఎక్కేస్తున్నాం అందరం, అయిపోయింది ఆల్మోస్ట్. డైలాగ్స్ వస్తే వీడియో కెమెరా అలా వచ్చేసి. ఇదేదో చిప్స్ షాప్ అంట ఆపారు. దేవుడా, దిగి దిగి చిరాకు వస్తుంది. ఇప్పుడు ఈ చిప్స్ అన్ని మేము ఆడేసుకోము. మా ఇంటి పక్కనే చిప్స్ షాపు. వీళ్ళకి పిచ్చి ఎక్కువ అయ్యి మిర్చి ముద్ర తీసుకుంటున్నారు. ఇగో ఏవేవో చిప్స్ ఉన్నాయి, ఇవన్నీ మా ఇంటి పక్కనే దొరుకుతాయి. వీటి కోసం ఇక్కడ ఆపారు. కొబ్బరి నూనె తీసుకుంటా నేను, తలకు పూసుకోవచ్చు ట్రైన్లో ఉన్నప్పుడు. మంచి కొబ్బరి నూనె ఉన్నట్టుంది. ఈరోజు నైట్ ట్రైన్లో మాకు సెట్ అయిపోయింది. అదిగో తగ్గేదేలే అంటే వీడైతే. ఈరోజు నైట్ ట్రైన్లో మళ్ళీ చేయి కేపీ. అమ్మ బాబోయ్, కేపీ ద రూల్. ఒక్కొక్కరిది ఒక ఇష్యూ అండి, చిరాకు పడుతున్నారు అందరూ. ఒకళ్ళేమో చిప్స్ అది కొంటానని ఒకళ్ళు, దాన్ని కొనకుండా వెళ్ళి ఊరికే ప్యాకెట్లు పట్టుకునే వాళ్ళు కొంతమంది అయితే స్లైస్లు కొంటున్నారు. దానికి బొక్క పడిందంట, అది ప్లాస్టిక్ డబ్బా, అదే సొట్ట ఇటీ దీనికి సొట్ట పడిందంట, దానికోసం ఒక గొడవ. అబ్బో, కోకోనట్ ఎడిబుల్ ఆయిల్ తాగుతారేమో అడు ట్రైన్ లో. అదే అమ్మినేన్ అమ్మా, మహా ఇగో చూడు, తినేసి నేను డస్ట్బిన్ అన్నట్టు మొహాన్ని కొడుతున్నారు మళ్ళీ కవర్లు. అయిపోయింది ఈరోజుతో గొడవలన్నీ అయిపోయింది. రేపు మధ్యాహ్నానికి విడుదల మాకు. డబ్బాలు 2 కోకోనట్ డబ్బాలు. ఇదిగో ఈ మహాతల్లి కొంది. అసలు ఎందుకు కొందండి? మనకి కరువా? మన కోకోనట్ ఆయిల్ కరువా? ఆగో నేషన్ నువ్వు. ఇదిగో వీడు పాత గుంటూరులోనే బతుకుతాడు. ఈ 2 డబ్బాలు పట్టుకు రమ్మంటే ఆడు ఇంటి పక్కకి వెళ్ళి పట్టుకొస్తాడు. అక్కడ అంతా న్యాచురల్ గా ఉంటది. కేరళ నుంచి తీసుకెళ్లాల్సినంత అవసరం ఉంది. ఈ అమ్మాయి ఒక్కతే కాదు, ఇదిగో వీళ్ళు చూడు స్లైస్లు అయ్యే దొరకవా బయట, అక్కడే కొనాలా వెళ్ళి మరి. ఆంధ్రప్రదేశ్ లో కొండలు లేవా ఇక్కడికి వచ్చి ఉండడానికి? ఆంధ్రప్రదేశ్ లో మరి స్కూల్ వాళ్ళు ఇక్కడ ప్లాన్ చేస్తే ఏం చేస్తాం? తప్పదుగా రావాలి, మనం ప్లాన్ చేద్దాం. దాన్ని ఇక్కడ ప్లాన్ చేసుకుని ఇక్కడ తీసుకుంది. ఇప్పుడు ఏంటి ఇంత 2 డబ్బాలు ఎట్లా ఈ 2 డబ్బాలు ఎట్లా పట్టుకెళ్ళింది? నన్ను మయమంటలేదు కదా అంట. సరే మోసుకో, నీ బ్యాగ్ ఒక్కరికే ఇచ్చామనుకో అప్పుడు చెప్తాను నీ పరిస్థితి. చూడు ఎట్లా పట్టుకున్నాను. ఆ బ్యాగ్ లో పెట్టడానికి తన చెయ్యి కన్నా పొడుకున్నాయి ఆ డబ్బాలు. లాస్ట్ డే ఇన్ కేరళ. 7కి ట్రైన్, టైం 5:36 అయింది. ఇంకా బయలుదేరుతాం మోస్ట్లీ 6 కల్లా అలా. అయిపోయింది, ప్యాకేజ్ చేసేస్తున్నాను రూమ్ని. వీఆర్ గోయింగ్ టు రైల్వే స్టేషన్. బస్కి వచ్చేసాము. ట్రైన్కి ఇంక వెళ్తాము. అదే డైరెక్ట్ ఇక్కడ నుంచి విజయవాడ ట్రైన్. రేపు మధ్యాహ్నం 2:00 దిగుతాం. అంతే, 2:00 విజయవాడలో దిగుతాం. అటు ఇటుగా అరగంట వేసుకుని 2:30 లోపు ఉంటాం. బాయ్ కేరళ. 1 వీక్ అసలు ఎలా గడిచిపోయినది కూడా తెలియదు. బ్లాగులు తెస్తా, ఫ్రెండ్స్ మాట్లాడుకుంటా, ఎంజాయ్ చేసుకుని జోకులు వేసుకుంటా గడిచిపోయింది. మళ్ళీ డేస్ వస్తే రావు కూడా తెలియదు. ఏది మర్చిపోకూడదని ప్రతిదీ వ్లాగ్ తీసుకున్నా. ఈ వ్లాగ్ నా పర్సనల్ వ్లాగ్. ఇంకా చెప్పాలంటే జస్ట్ షేర్ చేసుకోవాలని షేర్ చేస్తున్నాను. సో అంతే, ఇంకా చూపిస్తా ట్రైన్లో జర్నీ. కాకపోతే ఎక్కడితో అయితే కేరళ నుంచి వెళ్ళిపోతున్నాను, దట్స్ అఫీషియల్. ఇంకా ట్రైన్లో జర్నీ కూడా చూపిస్తాను. రేపు పొద్దున వెళ్ళి కూడా చూపిస్తాను. అన్నీ ఒకే దానిలో కవర్ అయిపోతుంది. ఓకే. I'm dreaming in dreams bigger than me, taking my time, giving
ఆల్రెడీ గర్ల్స్ వెళ్ళిపోయారంట, అంటే బస్ సరిపోదు లగేజెస్ ఎన్ని ఉన్నాయని వెనక లగేజెస్ పెట్టేసి మేము ముందు వెళ్ళిపోతున్నాము. ఆల్రెడీ గర్ల్స్ అలానే ముందు వెళ్ళిపోయారు ఫస్ట్ ట్రిప్లో, మేము ఇప్పుడు సెకండ్ ట్రిప్ వెళ్తున్నాం. వచ్చిన రైల్వే స్టేషన్ ఎర్నాకుళం జంక్షన్. అందరు ఎక్కడ రెడీ అయ్యారు. ఇగో నా లగేజ్. సెల్ఫీ స్టిక్ నా చేతిలోనే ఉంటుంది కానీ దాన్ని వాడట్లా. బిగ్గెస్ట్ జోక్ ఎవర్. చెప్పు చెప్పు. వద్దు వీళ్ళ అందరూ ఓకే అండి. వీడే మాట్లాడు. ఎక్కేస్తున్నాను ఇంకా ట్రైన్. ఇదే ట్రైన్ అనుకుంటా. వచ్చేది ఎంత బాగుందో వెళ్ళేది ఎంత ఘోరంగా ఉంది. సర్లే ఏం చేయలేము, కొన్ని హ్యాపెన్స్. నీలా పదరా ఫాస్ట్గా. వీడేమో లగేజ్ లాక్కుండా తుల్లేస్తా ఉన్నాడు. హాయ్ కంపార్ట్మెంట్. ఇదే ట్రైన్లో ఇంకా 10 అయింది. సో యాజ్ నేను పొద్దు నుంచి చెప్తానే ఉన్నాను, ఈరోజు లాస్ట్ ట్రిప్ మేము ముందుకు వెళ్ళిపోతున్నాము. మధ్యాహ్నం విజయవాడలో ఆగుతాము. విజయవాడ సో కేరళ ట్రిప్ అప్పటితో అయిపోయింది. సో యా, రేపటి కూడా బ్లాగ్ చూపిస్తాను. కొంచెం చిన్న విషయాలు. ఓకే బాయ్. టైం 7:11 అయింది మార్నింగ్. మాది చెప్పలేదు కదా ట్రైన్, మిలీనియం ఎక్స్ప్రెస్. తిరుపతి దగ్గర ఉంది ఆల్మోస్ట్. ఎక్కడ ఏదో చెక్ పోస్ట్ మరి ఏం పడిందో ఆపాడు ఒక 15-20 నిమిషాల నుంచి. మళ్ళీ కంటిన్యూ చేస్తే ఫస్ట్ పోవచ్చు. ఓకే పీస్. ఫైనల్లీ రీచ్ టు విజయవాడ. ఇప్పుడు అఫీషియల్గా చెప్పచ్చు ట్రిప్ కంప్లీట్గా ఎండ్ అయిపోయింది. ఎంజాయ్డ్ ఎ లాట్ ట్రిప్. చాలా బాగా ఎంజాయ్ చేసాం. ఫాదర్ బాలోకి హాయ్ చెప్పండి. హలో. బాగా ఎంజాయ్ చేసాం. సో నా ఎక్స్పీరియన్స్ చేయండి, మళ్ళీ సపరేట్గా షేర్ చేసుకుంటారు. సో దట్స్ ఇట్. ఫైనల్లీ రీచ్ టు విజయవాడ. వచ్చేసాం అందరం వచ్చేసాం. మీకేం సేఫ్లీ మీకేం ప్లాట్ఫామ్ 1 కంట. ఓకే స్కూల్ వాళ్ళు బస్సు పంపారు మాకు. లగేజ్లన్నీ వెనకేసి వాళ్ళంతా అందరం కూర్చున్నాం అట్లా. స్కూల్ వాళ్ళు బస్సు గుంటూరులో స్కూల్ దగ్గర ఆపితే అందరు రాస్తారు. ఓకే.